এটা আমরা বিজি করছে বলে হিংসা, এত হিংসা নেই। আমরা এখন ফুলাফান পড়তে আসি, এমনভাবে বাগান পুরা দিলে তো হইতো না। অন আমরা ফুলাফানে চালাইতে কষ্ট হইতেছে না, কি করে চালাম আমরা? অন আমরা পেটেই ভাত মিলতো না এরকম হইলে। এখন আজকা কাটবার সময় কাটতে পারছে না। এটা তো 2-3 মাস লাগবো কাটতে। এখন কি করন? এত হিংসা হিংসি হইতো না তো। যার যার কষ্ট, আমরা কষ্ট জানি। মানুষরা অন্য মানুষ এরকম পুরা দিলে মানুষরাও কষ্ট পাইব। এরকম করে হইলে তো হইতো না, মানুষরে কষ্ট দিলে হইতো না। যে পাতি আইয়ক, করক না যার যার মর্জি মতন। দেখ, কথা ঠিক না? এরকম করলে তো মানুষ বাঁচতো না, মানে তারা আইলে আমরারে শেষ করে লাইব এমন ভাবছে তারা। বাগান পুরা গেছে, 550 বাগান পুরা গেছে আমার। রাইতের 4টার সময় মাইয়াটা ফোন করনে আমি হজাগ পাইছি, তখন মাইয়াটা ফোন করনে আমি তাড়াতাড়ি দৌড়াই আইছি, দৌড়াইতে দৌড়াইতে আমি পইরা বুক টুক আগে ব্যথা হয়ে গেছে, এখনো ঠিক হচ্ছে না, এখনো ব্যথা আছে। আগুন নিবাইছে, এদিকে সব নিবাইছে রে, এমনি করে নিবাইছে। রাত তো পুড়ে গেছে, তো আর ঘুমাইছে না। আমার বাতিজা তারা বাড়িতে আমি বসেছি। কত আপনার? আমার 550 হইলে কত কান হইবে আপনি দেখেন। আচ্ছা। না, 4টার সময় মাইয়াটারা ফোন করনে আমি হজাগ হইছি, তখন দৌড়ে আসি, দৌড়ে এই পইরা টইরা দৌড় পইরা আইছি আমি বাগানে। কি মনে করতেছেন আপনি? আমি কিছু মনে, আমি কারোর লগে ঝগড়াঝাটি নাই, ঝগড়াঝাটি কারোর কাছে নাই। আমি সুজান্ত কাম করে খাই না। আমারটা দেখো, আমারটা দেখেন, আমার বাগান, এটা আমার ভাইয়ের, এটা হচ্ছে আমার, বুঝলেন? আগুনটা যে দিছে, বোঝা গেল ঠিক মিডলে দিছে, ঠিক আছে? মনে হয় হে জায়গা দিছে, হে জায়গা দিছে। এটা হচ্ছে আমার। আগুনটা আস্তে আস্তে সরাইছে, ঠিক মাপে সরাইছে। এটা হচ্ছে বাতিজার, এটা হচ্ছে আমার। এই জায়গাটা দিছে যেমন না, এটা তো আলাদা করে দিছে। এটা আলাদা দিছে। এটা আলাদা দিছে। এটা আলাদা দিছে, কিন্তু এখানেরটা কিন্তু কি বলতে পারবো এখন? যাতে এটাই বলি, যারা এখানে আমার বাগানে যারা এসে আগুন দিয়েছে, আমি বলবো এখানে বাঙালি, কোনো বাঙাল জাতি বা বাঙালি হিসেবে এখানে এসে পোড়া দেওয়ার মতন সম্ভব না। এখানে যারা ST area, ST বেল্টের মধ্যে এবং এত দূরের মধ্যে এসটিরাই পোড়া দিছে আমি মনে করি। এবং আমি মনে করি যারা থাংসা, থাংসা, তিপ্রাসা থাংসা, তিপ্রাসা থাংসা নামে যারা বলেছেন, ওরাই পোড়াই দিয়েছে, আমার পুরোপুরি সন্দেহ এবং পুরোপুরি বিশ্বাস। এই তিপ্রা মথা যারা করে, তাদের সন্ত্রাস, তাদের চিন্তাধারা, তাদের চিন্তাধারা থেকেই এই আগুন দেওয়া হয়েছে এবং ধ্বংস করার জন্য ওরা চেষ্টা করছেন। আমার বাড়িতে আক্রমণ করতে পারে না। এরা ইলেকশন আগে অনেক হুমকি দুমকি দিয়েছেন, ফেসবুকে নিশ্চয়ই পেয়েছেন আপনারা। যদি আমরা আসি, ধোলাই দেওয়া হবে, যেমন এই রুলারের যেমন পিচ করা, রুটের মধ্যে করা হয়, এইভাবে করা হবে, ওরা হুমকি দিয়েছিল। আর ওরা আসতে পারে নাই, কিন্তু না আসতে পারে এবং না পারে আমার বাড়িতে, আমরা অনেক ভাই আছে এখানে, যাইতে পারে নাই, এই কারণে ওরা বিকল্প পথে বাগানকে ধ্বংস করার জন্য, যেটা রুটি রোজগার, আপনারা শুনছেন, এখান থেকে আজকে কাটার কথা, সবাই কেটে আজকে টেপার আছে, ওরা আসার কথা, কাটার কথা, কিন্তু রাত্রে বান শেষ পোড়া দেওয়া। কিন্তু এই যে পরিকল্পনা, মানুষ জানে, চিনে, তাদের ব্যবহার, তাদের আচার আচরণ, তাদের গতিবিধি সব কিছু জানে। আগামী তাদের স্থান থাকবে না এই ত্রিপুরা রাজ্যের মধ্যে। তাদের যে এই বিহেভিয়ার, আপনারা দেখেন, বিজয়ী হয়েছে বিজেপি, কিন্তু জায়গায় জায়গার মধ্যে আক্রমণ, খুন, সন্ত্রাস জায়গায় জায়গার মধ্যে চলছে। এগুলো নিশ্চয়ই দেখেন, আপনারা জানেন, সবাই জানে। তো আমি বলি, আমি চাইবো, আমি বলতে চাইবো এই তিপ্রাসা থাংসা নেতাদেরকে, আপনাদের এই মথা মহারাজ তিপ্রাসা থাংসা নেতাদেরকে বলবো, আপনারা শান্তি পথে, শান্তি হওয়ার জন্য চেষ্টা করুন, শান্তি পথে নেওয়ার জন্য দেশকে, রাজ্যকে, সবাইকে শান্তি রাখার জন্য চেষ্টা করেন। অশান্তি করতে চাইও না। অশান্তি করতে চাই, আমরা করতে পারি, আমরা ক্ষমতায় আছি, কিন্তু আমরা করব না। করব নাই বলেই আমরা কাউকে কথা বলি না, কাউকে আক্রমণ করি না, কাউকে খারাপ ভাষায় ব্যবহার করি না। এখানে লোকাল চেয়ারম্যান এবং স্টেট আমি জনজাতি মোর্চা রাজ্য কমিটির social media in charge দায়িত্বে আছেন, office bearer. Chwng kwma khenai, chini naidi chwngno bo baino bondon siu kwma siu. Hinkhe bono akhe khepai hinkhe chwng to kwma khenai, chini sabo tongo. O bondon siu pak joto kisu chwng bo bai se khe hinkhe bo bagan asa khampai thang khe chwng to kwma khenai, chwng sorkari saijo sa saio asano. Siya chwng to pakno tongwi hiro kwma, kwma Congress, kwma CPM, kwma hingcha. Pa borokno pa party himba khe khenai kwrwi.